హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీధర్ క్రియేషన్స్. సో ఈరోజు వచ్చేసి ఒక డెమో అయితే చూస్తున్నారు కదా ఫ్రెండ్స్. మనకి చాలా అంటే చాలా సూపర్గా ఈఎఫ్ఎక్స్ సౌండ్తో యాడ్ చేసుకొని మన వీడియో సాంగ్స్ని ట్రెండింగ్గా ఇప్పుడు ఇన్స్టాగ్రామ్లో చాలా ట్రెండింగ్ అవుతున్నాయి వీడియో సాంగ్స్ అనేవి. సో ఈ ఎస్ఎఫ్ఎక్స్ అండ్ ఈఎఫ్ఎక్స్ సౌండ్ ఎఫెక్ట్స్ యాడ్ చేసుకొని మన వీడియో సాంగ్స్ ఇలా చేసుకోవచ్చు అనమాట. సో ఇది ఎలా చేయాలో మీకు ఈరోజు క్లారిటీగా చెప్పబోతున్నాను. కైన్ మాస్టర్లో ద్వారా మనకి వీడియో ఎడిటింగ్ అనేది చేసుకోవచ్చు అనమాట. సో డెమో నచ్చితే ప్లీజ్ ఫ్రెండ్స్ ఒక లైక్ ఇచ్చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోతే సబ్స్క్రైబ్ చేయండి. అండ్ ప్లీజ్ ఈ మీ డెమోని మ్యూజిక్తో సహా వినాలి అనుకుంటే ఇన్స్టాగ్రామ్లో టెలిగ్రామ్లో అప్లోడ్ చేసి అక్కడి నుంచి అయితే మీరు వాచ్ చేసేయండి. సో ఫస్ట్ ఆఫ్ ఆల్ అయితే కైన్ మాస్టర్ని అయితే ఓపెన్ చేసుకోండి ఫ్రెండ్స్. కైన్ మాస్టర్ ఓపెన్ చేస్తే ఇంటర్ఫేస్ ఎలా వచ్చేస్తుంది కదా, ఇక్కడ కనిపిస్తున్న ప్లస్ బటన్పై క్లిక్ చేసి 9:16 రేషియోపై క్లిక్ చేయండి. తర్వాత మీకు నచ్చిన వీడియో సాంగ్ తీసుకోండి. సో వీడియో సాంగ్ వచ్చేసి సో నేను దేనైతే తీసుకున్నాను. సో నేను ఎక్కడి వరకు అయితే కావాలో అక్కడి వరకు ట్రిమ్ చేసేసుకోండి ఫ్రెండ్స్ సాంగ్ అనేది. సో చూడండి, నేను ట్రిమ్ చేసుకోవాలనుకుంటున్నాను. సో చూడండి, మీకు ఎక్కడి నుంచి అయితే వీడియో సాంగ్ ప్లే అవ్వాలి అనుకుంటున్నారో, మిగతా భాగం మీకు వద్దు అనుకుంటే సో ట్రిమ్ చేసుకోండి. మేడం గారు సాంగ్స్ సో నేను ఎక్కడి వరకు ట్రిమ్ టు లెఫ్ట్ ఆఫ్ ప్లే హెడ్ అండ్ ఎక్కడి వరకు అయితే ఉంచుకోవాలనుకుంటున్నాను. సో చూడండి, సో ఇక్కడ వరకు కాబట్టి సో ఇక్కడ ట్రిమ్ టు స్ప్లిట్టెడ్ ప్లే హెడ్ చేసుకోండి. సో మళ్ళీ నాకు ఎక్కడి నుంచి అయితే వీడియో కావాలో అక్కడైతే నేను తీసుకుంటున్నాను ఫ్రెండ్స్. సో మెయిన్ మీకు డ్యాన్స్ కరెక్ట్గా అబ్బాని తిని దుబ్బాని లిరిక్ వచ్చే దగ్గర నేను కట్ చేస్తున్నాను. సో మిగిలిన పోర్షన్ డిలీట్ చేసేసాను. సో ఇప్పుడు ఏం చేస్తారంటే ఫ్రెండ్స్, మీరు ఫస్ట్ వీడియో డివైడ్ చేసేసుకున్నాం కదా, ఫస్ట్ వీడియో ఒకటి, సెకండ్ వీడియో ఒకటిగా. సో ఫస్ట్ వీడియో కొన్న సాంగ్ కిందకి వెళ్తే మాకు వీడియోపై క్లిక్ చేస్తే మనకి ఎక్స్ట్రాక్ట్ ఆడియో ఉంటుంది, దానిపై క్లిక్ చేసేయండి. సో చూడండి, మనకి సాంగ్ అనేది ఎక్స్ట్రాక్ట్ అయిపోతుంది, అంటే డివైడ్ అయిపోతుంది సాంగ్ ఒకటి వీడియో ఒకటి. సో ఇక్కడ కూడా దీనిపై క్లిక్ చేసి ఎక్స్ట్రాక్ట్ ఆడియో చేసేసుకోండి. సో చేసుకున్నాక ఇప్పుడు ఏం చేస్తారంటే ఫ్రెండ్స్, మీరు సో ఇప్పుడు మీకు 30 సెకండ్స్ కావాలంటే వీడియోస్ 30 సెకండ్స్ వరకు పెట్టుకోండి, లేదా మీకు ఇంకా ఎక్కువ కావాలన్నా సరే మీ ఇష్టం ఫ్రెండ్. సో నేను ఒక 45 సెకండ్స్ పెట్టుకున్నాను. సో ట్రిమ్ చేసేసుకోండి. సో చూడండి, మిగిలిన భాగం వచ్చేసి నేను ట్రిమ్ చేసేసాను మొత్తం. సో ఇప్పుడు ఏం చేస్తారంటే ఫ్రెండ్స్, మీరు సో మనకు కొన్ని డివైడ్ చేసుకోండి. సో ఫస్ట్ ఆఫ్ ఆల్ అయితే మీరు ఫస్ట్ వీడియో ఏదైతే తీసుకున్నారో సో చూడండి, నేనైతే 2 భాగంగా విడదీస్తున్నాను. స్ప్లిట్టెడ్ ప్లే హెడ్ అంటే ఫస్ట్ వీడియో ఒక 2 పార్ట్స్. దీన్ని ఫస్ట్ వీడియోకి వచ్చేసి జూమ్ చేసుకోండి. సో నేను ఫస్ట్లో అయితే షణ్ముఖ్ యశ్వంత్ కనిపించేటట్లు పెట్టుకుంటున్నాను, ఆ తర్వాత వైష్ణవి గారిది పెట్టుకుంటున్నాను అనమాట కనిపించేటట్లు. సో చూడండి ఇలా. సో అంటే మీకు మ్యూజిక్ ఆఫ్ చేసి చూపిస్తాను. సో ఇలా మనకి చాలా అంటే చాలా సూపర్గా వస్తుంది అనమాట వీడియో అనేది. ఇప్పుడు ఏం చేస్తారంటే ఫ్రెండ్స్, మీరు మనం కొన్ని ఇక్కడ కూడా డివైడ్ చేసుకోండి. మీకు ఎక్కడి నుంచి అయితే మీరు స్ప్లిట్టెడ్ ప్లే హెడ్ చేయాలనుకుంటున్నారు, ఏ పోర్షన్స్ దగ్గర అక్కడైతే మీరు స్ప్లిట్టెడ్ ప్లే హెడ్ చేసుకోండి. సో నేను ఇక్కడ ఒకటి చేస్తున్నాను అండ్ ఇక్కడ ఒకటి. సో మ్యాక్సిమం 4 to 5 చేసుకోండి ఫ్రెండ్స్ స్ప్లిట్టెడ్ ప్లే హెడ్. అప్పుడైతే మనకి చాలా బాగుంటుంది, ఎఫెక్ట్స్ కొన్ని బాగా యాడ్ చేసుకోవడానికి కూడా వీలుంటుంది. సో చూడండి, సో చాలా నీట్గా డివైడ్ అయిపోయి. ఇప్పుడు ఏం చేస్తారంటే ఫ్రెండ్స్, మీరు ఈ ఫస్ట్ది ఉంది కదా మనకి వీడియో, ఈ వీడియోపై ఈ ప్లస్ బటన్పై క్లిక్ చేయండి. ఫస్ట్ ప్లస్ బటన్పై క్లిక్ చేస్తే సో మనకి కొన్ని జూమ్ స్విచ్ అనే ఆప్షన్ ఉంటుంది ఫ్రెండ్స్. సో ఆ జూమ్ స్విచ్ని అయితే మీరు డౌన్లోడ్ చేసుకోండి కైన్ మాస్టర్ స్టోర్లో. అందులో మీకు నచ్చింది అయితే ప్లేస్ చేసుకోండి ఫ్రెండ్స్. ఫస్ట్ వన్ అయినా పర్వాలేదు. సో నేనైతే ఫస్ట్ వన్ సెలెక్ట్ చేసుకుంటున్నాను, లేదా సెకండ్ వన్. సో చాలా జూమ్ స్విచ్ ఎఫెక్ట్స్ ఉంటాయి. సో మీకు నచ్చింది ఏదైనా మంచిది సెలెక్ట్ చేసుకోండి. సో నేనైతే సెలెక్ట్ చేస్తున్నాను మంచిది ఏదో చూసుకొని. నాకు ఇది నచ్చింది కాబట్టి సెలెక్ట్ చేసుకుంటాను ఫ్రెండ్స్. 15th వన్ టిక్ మార్క్పై క్లిక్ చేసి. సో మనం చూడండి, వీడియో అనేది చిన్నది అయిపోయింది. సో సెకండ్ వీడియో వెళ్ళిపోయింది కాబట్టి సో కరెక్ట్గా ఈ సాంగ్ వరకు మీరు ఈ వీడియోని అడ్జస్ట్ చేసుకోండి. సో ఈ సాంగ్ని కూడా మీరు డ్రాగ్ చేసుకోండి. సో డ్రాగ్ చేసుకున్నాక మళ్ళీ నెక్స్ట్ వీడియోకి వచ్చేసండి.
సో ఫస్ట్ అయితే మీరు ఈ సాంగ్లో ఉన్నదాన్ని జూమ్ చేసేసుకోండి, మీకు ఏ పోర్షన్లో అయితే కావాలి. సో ఫుల్ స్క్రీన్కి జూమ్ చేసుకోండి. సో సెకండ్ పోర్షన్ కూడా అలాగే జూమ్ చేసుకోండి ఫ్రెండ్స్. సో చూడండి, సో ప్రతి ఒక్క డివైడ్ చేసుకున్న వీడియో భాగం అనేది ఇలా ఫుల్ స్క్రీన్కి జూమ్ చేసేసుకోండి. ఆ తర్వాత మనం ట్రాన్సాక్షన్ ఎఫెక్ట్స్ అనేవి యాడ్ చేసుకోవాలి. సో నేనైతే ఇలా జూమ్ చేసేసుకున్నాక ఇప్పుడు సెకండ్ ప్లస్ బటన్పై క్లిక్ చేసి సేమ్ జూమ్ ఎఫెక్ట్ ఇవ్వాలండి ఫ్రెండ్స్. జూమ్ ఎఫెక్ట్లో మీకు నచ్చింది ఏదైనా 10 నుంచైనా స్టార్ట్ 10 నుంచైనా పెట్టుకోండి ఏదైనా. సో నేను 10th వన్ అయితే పెట్టుకుంటున్నాను. సో చూడండి ఇలా ఉంటుంది 10th వన్ వచ్చేసి. సో ఇప్పుడు మళ్ళీ మీరు దీన్ని కొంచెం పెద్దది చేసుకోండి, మనకి లెంత్ అనేది తగ్గిపోతుంది అనమాట. సో మళ్ళీ థర్డ్ ప్లస్ బటన్పై క్లిక్ చేసి 11th వన్. సో చూడండి ఇలా 11th వన్ సెలెక్ట్ చేసుకుంటున్నాను. సో నెక్స్ట్ ప్లస్ బటన్పై క్లిక్ చేసేయండి. క్లిక్ చేసేస్తే సేమ్ జూమ్ ఎఫెక్ట్లోనే 12th వన్ సెలెక్ట్ చేసుకోండి. సో ప్రతి ఎఫెక్ట్ 1 సెకండ్కే పెట్టుకోండి ఫ్రెండ్స్, 0.1 సెకండ్కి. సో మళ్ళీ నేను నెక్స్ట్ వన్ క్లిక్ చేసి 14th వన్. సో చూడండి ఇలా వస్తుంది కదా. సో మళ్ళీ ప్లస్ బటన్పై క్లిక్ చేయండి. క్లిక్ చేసి జూమ్ స్విచ్కి వచ్చేసి 16th వన్ అయితే 16th వన్ లేదా 17th వన్ అయినా సెలెక్ట్ చేసుకోండి. సో చూడండి ఇప్పుడు చూడండి మనకి మ్యూజిక్ అని చాలా దగ్గర ఇప్పుడు ఏం చేస్తారంటే ఎక్కడైతే మనకి లెంత్ తగ్గిందో అక్కడ వీడియోపై క్లిక్ ఇచ్చేయండి. సో దాన్ని పెంచుకోండి మీరు. సో ఎక్కడైతే మనకి వీడియో అనేది పెంచుకోవాలో సో అక్కడ తగ్గిపోయి ఉంటుంది కదా, సో అక్కడనైతే పెంచుకోండి ఫ్రెండ్స్ మీరు. సో పెంచుకుంటే చూడండి ఇప్పుడు కరెక్ట్గా అడ్జస్ట్ అయిపోయింది. సో ఇప్పుడు అడ్జస్ట్ అయిపోయింది కాబట్టి ఇప్పుడు కొన్ని ఎస్ఎఫ్ఎక్స్ సౌండ్స్ అనేవి డౌన్లోడ్ చేసుకోవాలి ఫ్రెండ్స్ మనం ఈ వీడియోకి తగ్గట్టు. సో అవి ఎక్కడికి వెళ్ళాల్సిన పని లేదు, కైన్మాస్టర్ అసెట్లోనే దొరుకుతాయి. సో అందులోన ఒక ఎస్ఎఫ్ఎక్స్ వచ్చేసి మనకి టీవీ నో సిగ్నల్ అనే ఒక ఎఫెక్ట్ అయితే ఉంటుంది ఫ్రెండ్స్. మీరు మ్యూజిక్ ఎస్ఎఫ్ఎక్స్లో మీరు వెతికితే దొరుకుతుంది టీవీ నో సిగ్నల్. సో అందులో ఫస్ట్ వన్ సెలెక్ట్ చేసుకోండి. సో ఇలా ఉంటుంది, దాన్ని ప్లస్ బటన్ ఇచ్చేసి యాడ్ చేసుకోండి. సో యాడ్ చేసుకున్నాక సో ఇది ఇలా ఉంటుంది. దానికి ఆ సౌండ్ ఒక 86 అయినా 90 అయినా పెట్టుకోండి. సో పెట్టుకున్నాక ఇప్పుడు ఏం చేస్తారంటే ఈ వీడియోపై క్లిక్ చేయండి. ఫస్ట్ వీడియోపై క్లిక్ చేసి ఇక్కడ కలర్ ఫిల్టర్ ఉంటుంది, అందులో మోనోక్రోమ్కి వెళ్ళి M07ని సెలెక్ట్ చేసుకోండి. సో సేమ్ డివైడ్ చేసుకున్న నెక్స్ట్ క్లిప్ని కూడా మీరు ఆ కలర్ ఫిల్టర్కి వెళ్ళి మోనోక్రోమ్కి వెళ్ళి M07. సో మిగతాది అనేది కలర్లోనే ఉండాలి ఫ్రెండ్స్ వీడియో అనేది. ఇప్పుడు ఏం చేస్తారంటే మీరు సో చూడండి ఇప్పుడు మళ్ళీ లేయర్పై క్లిక్ చేసి ఎఫెక్ట్పై క్లిక్ చేస్తే మనకి క్రోమాటిక్ గ్లిచ్ అనే ఒక ఎఫెక్ట్ అయితే ఉంటుంది. కైన్మాస్టర్ నుంచి అసెట్ స్టోర్ని డౌన్లోడ్ చేసుకోండి. సో ఇలా ఫుల్ స్క్రీన్ చేయండి. ఫుల్ స్క్రీన్ చేసి సెట్టింగ్స్ అనే ఆప్షన్కి వెళ్ళి స్ట్రెంత్ వచ్చేసి ఒక 1% అయితే ఉంచుకోండి మీరు. క్వాలిటీ వచ్చేసి ఒక 14 అయినా 13 అయినా ప్లేస్ చేసుకోండి. సో ప్లేస్ చేసుకున్నాక దీన్ని వీడియో ఎండింగ్ వరకు అయితే జరుపుకోండి. సో జరుపుకుంటే చూడండి మనకి ఇలా వస్తుంది కదా. ఇప్పుడు ఏం చేస్తానంటే మనకి ఎప్పుడైతే వీడియో అనేది కలర్కి మారుతుందో అప్పుడు ఒక సౌండ్ అనేది రావాలి ఎస్ఎఫ్ఎక్స్లో. ఇప్పుడు ఏం చేస్తారంటే సేమ్ ఆడియోపై క్లిక్ చేసి ఎస్ఎఫ్ఎక్స్పై క్లిక్ చేస్తే మనకి సినిమాటిక్ ట్రైలర్స్ అని ఉంటుంది ఫ్రెండ్స్. సో సినిమాటిక్ ట్రైలర్ 5 అని ఉంటుంది. సో అది డౌన్లోడ్ చేసుకుంటే మనకి అందులో 3 డిఫరెంట్ సౌండ్స్ ఉంటాయి. అందులో ఫస్ట్ వన్ వచ్చేసి చూడండి ఇలా ఉంటుంది అది. సో దీన్ని సెలెక్ట్ చేసుకోండి మీరు. సో సెలెక్ట్ చేసుకుంటే ఇక్కడ ఒక వేవ్ కనిపిస్తుంది చూడండి ఆ మ్యూజిక్పై. సో ఆ వేవ్ ఎక్కడైతే ఉందో సో ఆ వేవ్ అనేది మధ్యలో ఉండేటట్లు చూసుకోండి. అంటే ఆ ట్రాన్సాక్షన్ ఎఫెక్ట్ ఎప్పుడైతే మారుతుందో అక్కడ ఉండేటట్లు చూసుకోండి. సో ఇప్పుడు దాన్ని డూప్లికేట్ చేయండి. సో డూప్లికేట్ చేసుకొని మళ్ళీ మీరు సెకండ్ ట్రాన్సాక్షన్ ఉంది కదా మనకి వీడియో దగ్గర. సో చూడండి సో మిగిలిన పోర్షన్ని ఇక్కడ మీరు ట్రిమ్ చేసేసుకోండి ఫ్రెండ్స్. సో చూడండి సో ట్రిమ్ చేసుకొని మీరు ఇక్కడ కనిపిస్తుంది కదా కరెక్ట్గా అడ్జస్ట్ చేసుకోండి. సో మిగిలిన పోర్షన్ని ట్రిమ్ చేసేసుకోండి. సో సేమ్ మళ్ళీ డూప్లికేట్ చేయండి ఆ లేయర్ని. సో డూప్లికేట్ చేశాక ఆ ఎఫెక్ట్ని మళ్ళీ కరెక్ట్గా మీరు ఎక్కడైతే ప్లేస్ చేయాలో ఆ ఎఫెక్ట్ వచ్చేసి అక్కడ ప్లేస్ చేసుకోండి. సో అగైన్ మళ్ళీ డూప్లికేట్ చేసి సో మళ్ళీ థర్డ్ ఎఫెక్ట్ ఇవ్వండి. థర్డ్ ఎఫెక్ట్ ఎక్కడైతే ఉందో అక్కడ మళ్ళీ డూప్లికేట్ చేయండి. సో డూప్లికేట్ చేశాక మళ్ళీ మీ నెక్స్ట్ ట్రాన్సాక్షన్ యాడ్ చేసుకున్నాం కదా. సో చూడండి అక్కడ. సో మళ్ళీ నేను ఒకవేళ అడ్జస్ట్ చేసి చూపిస్తాను ఫ్రెండ్స్ లాస్ట్లో. ఫస్ట్ మీరైతే ప్లేస్ చేసుకున్నాను ఇది. సో చూసి ప్లేస్ చేసుకున్న తర్వాత ప్లే చేశాక నీట్గా అడ్జస్ట్ చేసుకుందాం.
సో ఇప్పుడు ఏం చేస్తారంటే ఫ్రెండ్స్, మీరు మనకి దీనికున్న వాయిస్ అనేది మార్చాలి. ఈ ఫస్ట్ సాంగ్ ఉన్న డివైడ్ చేసుకున్నాం కదా, ఆ సాంగ్పై క్లిక్ చేసి ఇక్కడ రీవర్బ్ అని ఉంది కదా, సో ఆ రీవర్బ్ క్లిక్ చేస్తే మనకి బాత్రూమ్ అని ఉంది చూడండి. సో బాత్రూమ్, క్యాథడ్రల్, కేవ్ వన్ అని చాలా ఉంటాయి. అందులో లాస్ట్కి వచ్చేస్తే స్ప్రింగ్ రీవర్బ్ అని ఉంటుంది. సో అది నాకు నచ్చింది కాబట్టి నేను అంటే కొంచెం స్మూత్గా మెల్లగా అంటే ఓల్డ్ కాలం పాత పాటలు వచ్చేటట్లు కొంచెం ఉంది కాబట్టి నేను అది సెలెక్ట్ చేసుకుంటున్నాను. సో నేను సెలెక్ట్ చేసుకుని టిక్ మార్క్పై క్లిక్ చేసేస్తే మనకి ఆ వీడియో అనేది అలాగే వస్తుంది. సో చూడండి చాలా చాలా నీట్గా వస్తుంది అనమాట మనకి వీడియో అనేది. సో ఇప్పుడు చూడండి, ఒక్క నిమిషం మీకు సౌండ్ తగ్గించి అయితే చూపిస్తాను, కాపీరైట్ స్ట్రైక్ వస్తుంది కాబట్టి. సో చూసారు కదా ఫ్రెండ్స్, కరెక్ట్ టైంకి నాకైతే ఇక్కడ సౌండ్ ఎఫెక్ట్ అనేది వచ్చింది. సో మీకు అడ్జస్ట్ కాకపోతే నీట్గా అడ్జస్ట్ చేసుకోండి. ఇప్పుడు సెకండ్ వన్ ఎక్కడైతే అడ్జస్ట్ అవుతుంది, సో చూడండి కరెక్ట్గా మనకి నాకైతే ప్రతి మ్యూజిక్ ఎఫెక్ట్ అనేది కరెక్ట్గా సెట్ అయింది. సో చూడండి, సో చూస్తున్నారు కదా ఫ్రెండ్స్, చాలా అంటే చాలా సూపర్గా ఎడిటింగ్ అనేది చాలా బాగా వచ్చింది కదా. సో మనకి ఇప్పుడు ఏం చేస్తారంటే ఈ సాంగ్ ఏదైతే ఉందో ఆ సాంగ్పై క్లిక్ చేయండి, సెకండ్ సాంగ్. సో ఫుల్గా పెట్టేయండి వాల్యూమ్ అనేది. సో వాల్యూమ్ ఫుల్గా అడ్జస్ట్ చేసుకొని కొద్దిగా ముందుకు తెచ్చుకోండి చాలు. సో తెచ్చుకున్నాక చూడండి ఫ్రెండ్స్, మనకి చాలా చాలా నీట్గా వీడియో అనేది వచ్చేసింది. చూస్తున్నారు కదా. సో ఇప్పుడు ఈ వీడియోని అయితే ఎక్స్పోర్ట్ చేసుకోండి ఫ్రెండ్స్. ఫస్ట్ ఆఫ్ ఆల్ మీరు సో ఎక్స్పోర్ట్ చేసేసుకోండి. మనం వీడియో అయితే ఎక్స్పోర్ట్ చేసేస్తాం కదా. సో ఆ వీడియో ఎక్స్పోర్ట్ చేశాక ఇప్పుడు ఏం చేస్తారంటే మళ్ళీ ప్లస్ బటన్పై క్లిక్ చేసేయండి. అంటే కైన్ మాస్టర్ నుంచి వచ్చేసి మళ్ళీ న్యూగా సెలెక్ట్ చేసుకోండి. 9:16 సెలెక్ట్ చేసుకొని టిక్ మార్క్పై క్లిక్ చేసి సో మనం ఎక్స్పోర్ట్ చేసుకున్న వీడియోని అయితే ఇక్కడ ప్లేస్ చేయండి. అంటే మనం కొంచెం అడ్జస్ట్ చేసుకోవాలన్నమాట కలర్ని. సో మనకి నీట్గా డార్క్గా వచ్చేటట్లు అడ్జస్ట్ చేసుకోవాలి కాబట్టి మనం ఎక్స్పోర్ట్ చేశాక కలర్ అడ్జస్ట్మెంట్ చేస్తే మనకి నీట్గా వస్తుంది. లేకపోతే ముందు ఎడిటింగ్ చేసేటప్పుడు కలర్ ఫిల్టర్ చేస్తే మనకి స్ట్రక్ అయిపోయి మనకి వీడియో అనేది సరిగ్గా రాదు. అందుకని ఎక్స్పోర్ట్ చేసుకున్న తర్వాత కలర్ ఫిల్టర్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు వీడియోపై క్లిక్ చేయండి. సో వీడియోపై క్లిక్ చేశాక అడ్జస్ట్మెంట్కి వెళ్ళండి. అడ్జస్ట్మెంట్కి వెళ్తే మనకి అక్కడ చూడండి కలర్ ఫిల్టర్స్ అని ఉంటుంది. సో అందులో ఫస్ట్ బ్రైట్నెస్ అయితే కొద్దిగా 20 బిలోనే ప్రతి ఆప్షన్ని పెట్టుకోండి ఫ్రెండ్స్. 20కి అబవ్ పెట్టుకోండి. సో చూడండి, సాచురేషన్ కూడా నేను ఒక 16%, వైబ్రెన్స్ ఒక 11%. సో ఇప్పుడైతే ప్లే చేసి చూపిస్తాను చూడండి. సో చూడండి చాలా చాలా బాగా వచ్చింది. సో ఇంకా అడ్జస్ట్ కాకపోతే సో నీట్గా అడ్జస్ట్ చేసుకోండి. సో చూడండి, సో అది మీ ఇష్టం ఫ్రెండ్స్, మీకు ఎంతైతే కావాలో సాచురేషన్ అనేది సో అది మీ ఇష్టం కాబట్టి మీకు డార్క్గా కావాలి వీడియో అనుకుంటే సో మీరు పెట్టుకోవచ్చు అనమాట. సో కాంట్రాస్ట్ కూడా సో చూడండి ఇప్పుడు మళ్ళీ ప్లే చేస్తా. సో చూస్తున్నారు కదా మనకి లాస్ట్కి సేవ్ అయిపోయింది కదా ఫ్రెండ్స్. సో చాలా బాగా వచ్చింది. ఇది మ్యూజిక్తో సహా మీరు ఖచ్చితంగా వినాలి ఫ్రెండ్స్. ఇన్స్టాగ్రామ్లో ప్లీజ్ నన్ను ఫాలో చేయండి, ప్లీజ్ నన్ను సపోర్ట్ చేయండి. సో ఇది ఒక్కటే నా నుంచి ఒక రిక్వెస్ట్. సో ఇలా కలర్ అడ్జస్ట్మెంట్ చేసేసుకున్నాక ఇప్పుడు ఏం చేస్తారంటే ఈ యారో మార్క్ బటన్పై క్లిక్ చేసుకోండి. క్లిక్ చేసేసుకున్నాక ఎక్స్పోర్ట్ చేసేస్తే మనకి వీడియో అనేది ఎక్స్పోర్ట్ అయ్యి గ్యాలరీలోకి సేవ్ అయిపోతుంది. థ్యాంక్ యూ ఫ్రెండ్స్ ఫర్ వాచింగ్ దిస్ వీడియో. Subscribe to Shredder Creations for more new video updates. Signing off. Jai Hind.